హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం లాలీపాప్ బిర్యానీ చేస్తున్నాం. ఫస్ట్ ఒక గిన్నెలో ఆయిల్ వేసుకొని మసాలా దినుసులు వేసుకోవాలి. అంటే చెక్క, లవంగం, పువ్వు, మరాఠీ మొగ్గ, బిర్యానీ ఆకులు అవన్నీ వేసుకొని బాగా మిక్స్ చేయాలి. అన్ని స్పైసెస్ వేసుకొని బాగా మిక్స్ చేయాలి. మిక్స్ చేసిన తర్వాత ఆనియన్స్ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు మిక్స్ చేస్తూ ఉండాలి ఆనియన్స్ని. ఆనియన్స్ ఈ కలర్లోకి అంటే గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చిన తర్వాత టొమాటోస్ యాడ్ చేసుకోవాలి. టొమాటోస్ యాడ్ చేసుకొని ఆ రెండు బాగా మిక్స్ అయ్యేటట్టు, టొమాటోస్ బాగా ఫ్రై అయ్యేటట్టు మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేయాలి. మీరు ఫ్రెష్గా అప్పుడే మిక్సీకి వేసుకున్న పేస్ట్ వేస్తే టేస్ట్ చాలా బాగుంటుంది. అది వేసుకొని మిక్స్ చేసుకోవాలి బాగా. బాగా మిక్స్ చేసిన తర్వాత పుదీనా అండ్ మ్యారినేట్ చేసిన చికెన్ లెగ్ పీసెస్ వేయాలి. చికెన్ లెగ్ పీసెస్ బాగా ఒక 1 hour మ్యారినేట్ చేయాలి. ఆ మ్యారినేట్ చేసిన చికెన్ పీసెస్ అండ్ కొరియాండర్ లీఫ్, కొత్తిమీర వేసుకొని బాగా మసాలా అంతా ఆ చికెన్ పీసెస్కి పెట్టేటట్టు మిక్స్ చేసుకోవాలి. ఇప్పుడు వాటర్ యాడ్ చేసుకోవాలి. వాటర్ ఎలా అంటే మీరు 1 cup ఆఫ్ రైస్ తీసుకుంటే దానికి 1.5 cup ఆఫ్ వాటర్ తీసుకోవాలి. అలాగా మీరు ఎన్ని కప్స్ ఆఫ్ రైస్ తీసుకుంటే అలా మెజర్ చేసుకొని వాటర్ యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసుకొని అంతా మిక్స్ చేసుకుంటూ ఉండాలి. అప్పుడప్పుడు మిక్స్ చేసుకుంటూ ఉండాలి. సో ఇప్పుడు కారం యాడ్ చేసుకోవాలి. కారం మీరు ఎక్కువ తినగలిగితే ఎక్కువ యాడ్ చేసుకోవచ్చు, తక్కువ తినాలంటే తక్కువ వేసుకోవచ్చు. తర్వాత ధనియాల పొడి వేసుకోవాలి. ధనియాల పొడి 1.5 teaspoon వేసుకోవాలి. తర్వాత అంతా మిక్స్ చేయాలి. ధనియాల పొడి, కారం మిక్స్ అయ్యేటట్టు మిక్స్ చేసుకోవాలి. ఇక్కడ ఏంటంటే గరం మసాలా వేయట్లేదు, ఎందుకంటే చికెన్ మ్యారినేట్ చేసామని చెప్పాను కదా, ఆ మ్యారినేషన్లోనే గరం మసాలా వేసేసాము. సో సాల్ట్ కూడా యాడ్ చేసుకోవాలి. సాల్ట్ మీరు చూసుకొని యాడ్ చేసుకోవాలి, ఎందుకంటే రైస్లో ఉంటుంది అండ్ ఆ చికెన్ మ్యారినేషన్లో కూడా చికెన్లో కూడా సాల్ట్ వేసి ఉంటాం కాబట్టి సాల్ట్ ఎక్కువ కాకుండా కొంచెం యాడ్ చేసుకోండి. ఇప్పుడు మొత్తం బాగా మిక్స్ చేసి తర్వాత కస్తూరి మెతి వేసుకోవాలి. అది ఆప్షనల్, మీకు ఉంటే వేసుకోవచ్చు లేదంటే లేదు. కస్తూరి మేతి ఏంటంటే ఫ్లేవర్ కోసం, ఫ్లేవర్ అండ్ టేస్ట్ కోసం బాగుంటుంది. మీరు ఉంటే వేసుకోవచ్చు లేదంటే అది ఆప్షనల్. తర్వాత బాగా మిక్స్ చేసుకొని చికెన్ మసాలా కూడా యాడ్ చేసుకోవాలి. చికెన్ మసాలా కూడా యాడ్ చేసుకుంటే టేస్ట్ కూడా బాగుంటుంది. ఇప్పుడు లెమన్ జ్యూస్ యాడ్ చేసుకోవాలి. ఒక ఫుల్ లెమన్ యాడ్ చేసుకోవాలి. మిక్స్ చేసుకోవాలి బాగా. ఇట్లా ఎసరు బాగా రావాలి. తర్వాత ఇట్లా వస్తున్నప్పుడు, ఇట్లా ఎసరు ఉన్నప్పుడు బాగా రైస్ యాడ్ చేసుకోవాలి. రైస్ యాడ్ చేసుకున్న తర్వాత బాగా మిక్స్ చేస్తూ ఉండాలి, ఎందుకంటే కింద మాడకుండా ఉండడానికి. మీడియం ఫ్లేమ్లో పెట్టి మిక్స్ చేస్తూ ఉండాలి. అది ఇలా బాగా ఎసరు రావాలి, మిక్స్ చేస్తూ ఉండాలి. ఆ తర్వాత
ఇలా కొంచెం ఎసరు ఉన్నప్పుడు మనం ఒకసారి మిక్స్ చేసేసి మూత మూసేయాలి. ఇదేంటంటే ఇది ఒక ట్రిక్. స్టవ్ మీద చపాతీ ప్యాన్ పెడితే మాడదు, కింద ఎక్కువ మాడదు. సో క్యాప్ పెట్టేద్దాం. ఇప్పుడు ఒకసారి క్యాప్ తీసి చూద్దాం. బిర్యానీ అయితే రెడీ అయిపోయింది. మీరు కూడా ఇంట్లో ట్రై చేసి కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.